এ মিনু আম্মা, 2 কাপ চা দঅ তো। অ বিলকিস, গেলাস গুন এক্কানা গম মতো গরম ফানি দি ধুই দিতু, আঁরো মাথার হুড উডি গিয়ে। আঁত্তু তো ডেইলি 7-8 কাপ চা হন ফরে, নইলে মাথার হরি নঅ। গেলাস টেলাস ধুই দিও। ভাবি, ওদের দোকানে গরুর দুধের চা পাওয়া যায়, খুব মজা। গরুর দুধের চা খাই, তারপরে যাবো বাড়ি। মাথা ঘোরা, হ্যাং হয়ে আছে এই হ্যাপিনির জন্য। তো বিলকিস, কেন দিলাম আজি? দিছেন তো ভালো ভাবি, কিন্তু আপনি তো বড়র ঘরে আমার নামটা বলে দিছেন ভাবি, আমি বাজি গেছি না এখন? দূর বিলকিস, তুই নঅ ডরাইয়ো তো, ইতি মুখে ফড়ং ফড়ং গরে দে হামর বেলা ঢং ঢং। লাট্টার বউ, হডে রে তুই? হডে তুই, তুই, তুই? আ টুম্পামণি, আ টুম্পামণি। Yo, দাদিমণি। What's up? মণি, তোর আম্মা হডে? আম্মা তো সন্ধ্যাকালীন জগিংঅত গিয়ে দে বিলকিস আন্টির লগে, আইজো নঅ আইয়ে দাদি। রাইতে খেয়াল কই, মাইকর ফারা বেরনি আইজ ফইয্যন্ত শেষ নঅ অইল দে। ইতি জগিং টগিং বেক আঁই একবারে বন গরাই দিয়াই। বেলি কেস হতাক্কিন ফিন্দিয়েনে, নুরি সেলিমর বউরে লইয়েনে ফারা বেরাইবার নায় ফন্দি বাইর গইজ্জে দে। আজি আইয়ুক না। ইতি আর শান্তিত থাইকতো নঅ দিবো। মিনুম্মা, আমার এগুলো একটু এদিকে রাখি, হ্যাঁ? তারপরে দাও, চাটা দাও। মজা আছে না ভাবি? ভাবি, হেফিনির মার থেকেও হেফিনিকে একবারে ডাক দোয়াই নাই মাইফা। ওমা, ইতির মাও দেখতেছি দোয়ানত আসি বসি গেছে। আমরা এদি হামেরি বাজি। এমনিতে তো যে হলানি হলাই। গিরস্তি বউ এই সে, এখন মাইফুয়ারে দোয়ান করতে দিচ্ছে, দোয়ানত আসি বসি আছে। গুস্সা লাগে আমার থেকে একবারে। এদ্দুর পড়ালেখা করছস কেন তুই? গোটা দিন খালি মোবাইল একটা নিয়ে live, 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 live করবে। হ্যাঁ? কি জন্য পড়ালেখা করছিস? আর জামাইর থেকেও ভাবি ডাক দোয়াই নাই। জামাই এটাও বিদেশে বিদেশে ঘুরে, এ বিজনেস, সে বিজনেস, বউকে ডাক দিবি না তুই? হ্যাঁ? অ বিলকিস, এইল্যা হত বিজনেসম্যান আঁরা দেইক্যি, হবর লইলে দেহা যাইবো দে কিছু নাই। এমনে তো ভাবি মাইনষর নামে বদনাম করা ভালো না। তো আমি আর আপনি কথার কথা বলতেছি যে আর কি, কি দরকার? কার মাইয়া কি করতেছে, কার বউ কি করতেছে, কার ফুয়া কি করতেছে, এগুলো নিয়ে আমরা বদনাম করি। তারপরেও আমরা একটু বলাবলি করতেছি আর কি, অসুবিধা তো নাই। অ বিলকিস, চা এক্কানা জলদি হ। মাইনষে জনে দেইলে আবার আঁর উরে লাগাই দিবো। মাইনষে তো তার হাম নাই, খালি বদনাম বাইর গরন। করলে করুক গই না, আমরা কি কার খাচ্ছি নাকি কার পরতেছি? নিজের টাকায় খাচ্ছি যে, কিসের বদনাম বাইর করবে? গোস্সা লাগে একদম মাইনষর এগুলা দেখলে আমার থেকে। এমনে ভাবি, বিরিয়ানি এগুলা একবারে খুশবু বউ বাজছে। তিনটা ফিন্নি দিতে বললাম যে একটু দিল না মাইফুয়া। কি বলে, দোয়ানের মানুষজন খাইতে হবে। হ্যাঁ, ফিন্নি কি আমরা কোনোদিন খাই নাইনি? আদানা মাইনষে জি এইল্যা নঅ গরি, এনে কেল্যা গরিবো ইতি আর। আচ্ছা, এই মিনুমা, হটিয়া আসছে তোমার? 20 টিয়া? ভাবি, আমার থেকে তো আর ভাংতি নাই, আপনার থেকে হবে? আছে, আছে, আঁত্তে আছে, আঁই দির। আচ্ছা, ঠিক আছে। মিনুমা, তোমার চাটা খুব গম হইছে। আচ্ছা মণি, সাইবার ক্রিমিনাল ইবা কিতারা, আঁরে এক্কানা বুঝাইয়েনে হঅ তো। বাজি দাদি, অনে কেন জানন সাইবার ক্রাইমর হবর? ওই তোর বড় আব্বা আঁরে এক্কানা গরি হইল দে, ইতি বলে যে হাম গরে, এইল্যা চলতে থাইলে সাইবার ক্রিমিনালর বলে কেস হাই ফেলাইবো। হার হতা হইতে লাইগ্যুম দে দাদি, আম্মা? আরে আর হন, কেস হাইবার মতো আর কেউর ক্ষমতা আছে না এ বাড়ি? আল্লাহ জানে আঁই নঅ থাইলে এই মাইফুয়া এতদিনে হউয়ান কেস হাই ফেলাইতো। তই এক্কানা আঁরে বুঝাইয়েনে হঅ তো মণি, সাইবার ক্রিমিনাল কি জিনিস? তার আগে দাদি অনর হাছে রিপোর্ট হনে গইজ্জে, ইয়ান আঁরে হন ফরিবো, তইলে আঁই অনরে বুঝাইয়েনে হইত ফাইজ্জুম। ওই তোর বড় আব্বুরে তোর ইয়াকুব আঙ্কেলে কল গরিয়েনে হইয়ে দে, হডে যাইয়েনে বলে তোর এফিএফর নামে কি কি লিখি আইচ্ছে। হনো তাবিজ টাবিজ গইত্তে হইয়ে দে না। ও দাদিমণি, রিপোর্ট যে এফিএফরে ঘরত্তুন আইচ্ছে, অনত্তে তো ইয়ান আঁরে হন ফরিবো। কি অইয়ে, আঁই অনরে ফইল্যাত্তুন হইর, তাবিজ টাবিজ কিছু নঅ। এই ঘটনার রাজসাক্ষী অইলাম দে আঁই। আচ্ছা, তারপরে? ওই দাদি, এফিএফা ফেসবুক লাইভত আইয়ে, মানে মোবাইলত ভিডিও চালু গরি, এফিএফার শোরুমর হসসুর বেক্কিন লাইভত দেহা, যাতে গরি এফিএফার কাস্টমার অক্কল চাইয়েনে ফছন্দ গরি এত্তুন কিনিত ফারে। তে এডে উগ্গা মন্তব্য বক্স আছে, যিবারে কমেন্ট বক্স বুলি হঅ। এডের মইধ্যে বিলকিস আন্টি ছদ্মবেশী নাম দিয়েনে, আম্মার লই ভিড়ি, আঁরো ঘরত বইয়েনে, এফিএফারে আজে বাজে যত হতা আছে, বেক্কিন লিখি দিয়ে। এক্কুনি টসা, মানে, কেরম বাজে হতা দাদিরে হঅ, উদাহরণ দি হঅ তো। উদাহরণ অইলদে দাদি, যেন ধরন, এফিএফারে ফইন্নি জি ডাহের, এফিএফার মুখত দাগ, এফিএফা মুটকি, এফিএফা বলে দুই টিক্কা হরর মালিক। এইল্যা আরো বউত হারাপ হারাপ হতা লিখে, যেগিন আঁই অনর সামনে উচ্চারণও গরিত ফাইত্তাম নঅ দাদি। আচ্ছা, আচ্ছা, তাইলে উচ্চারণ গরনর দরহার নাই। চা তো কাণ্ড, এইসব এগিন হইলে উগ্গা মাইনষত্তে হারাপ নঅ লাগে না? তইলে এগিনরে সাইবার ক্রিমিনাল হদে ন মনি? Yes, দাদি, you got it. তো মনি, দাদিরে উগ্গা সুন্দর চাই ফেসবুক খুলি দিয়ো। অফ কোর্স দাদি, উগ্গা ফেসবুক ন, ফেসবুকত উগ্গা আইডি খুলি দিম দে, আর অনর ফইল্লার ফ্রেন্ড অইয়ুম দে আঁই, সালমনি ন। কিন্তু দাদি, ফেসবুকত আইডি খুলিবেল্লাই অনত্তু উগ্গা স্মার্ট মোবাইল লাগে। অসুবিধা নাই, ওই মোবাইল তোর আব্বু নইলে তোর বড় আব্বুরে হইলে আনি দিবো। তো লাখটার বউরে সই দিবেল্লাই ইয়ান তো ফেসবুকও খুলন ফরে। মাইয়াফোয়ারে জ্বালাইতে জ্বালাইতে শেষ গরি দিল মাসি। তো দাদি, ফেসবুক আইডি খুলিবেল্লাই অনর নাম কি দিয়ুম? শেষ বিকেলের আলো নাকি লুকোচুরি লুকোচুরি গল্প? হুইয়ান দিয়ুম? না না, এগিন কিন্তু তোর দাদির এত সুন্দর যে নাম, গুলবাহার খান, ইয়ান দিলে কি হনো সমস্যা অইবো না? ও কিউটি দাদিমণি, হনো সমস্যা নাই। তার মানে অনে রিয়েল আইডি দি ডাইরেক্ট ফায়ার গরিবেন দে, ন? গুলবাহার খান ডাইরেক্ট ফায়ার গরে দে। মনি, দাদি নামাজ ফইজ্জুম, রুমত যাই। তোর মা আইলে আঁই ডাইক্কি বুলি হইয়ো। তো বুঝলাম, ও তাহলে সিলের কা আওয়াজ রে আওয়াজ। হনমতে ঠিক গরি ফেলাই ফেললে আর বারান্দাত ঝুলাই দিয়ুম ইবা। আরো লইলে গরমে কি গাইতো না বুঝিলাম। এই সালমা, জি আম্মু। যাইয়েনে এক্কান তোব্বারে থামাসো না, উজের গরিয়েনে গুরা বাড়ি মাথার উঅর তুলি ফেলার। ওবা যাই ফাইত্তাম না আম্মু, দেহা যাইবো দে আব্বা উল্টা আঁরে উজের গরের। আচ্ছা, তুই ন ফাইল্লে যাইয়েনে টুম্পারে ডাকি আন গই। ইতি আইলাতি বাইলাতি হতা হইলে তোব্বা শান্ত অই যাইবো, তুই যা। আর কা ইতিরে ডাহির, আঁই ইতির লই ন মাতি। রং তামাশা এনে শুরু গইজ্জস ফান্না, যন না। ওই। কি অবা? তোর বড় আব্বু বুলে আঁরে ডাহা ফাটাইয়ে। তুঁই এক্কান যাই চাইও না, কিল্লাই ডাহের আঁরে। আঁই এক্কান হাম গরি। কি হাম গইত্তে লাইগ্গো তো তুঁই? ইলেকট্রিক্যাল হাম গরি দে অবা। অবা, আঁই এক্কান ইয়ান লইনে বেশি ব্যস্ত আছি। তোঁয়ারে ডাইক্কে, তুঁই যঅ না, আঁই এহন যাইত ফাইত্তাম ন দে। ওহো, ও মাই, নকা বুঝতে লাইগ্গো। তোর বড় আব্বু কিছু লই আপসেট আছে ফাল্লা। এন আঁরে ডাহের দে। তুঁই আগুদি যাই এক্কানা বুঝি আইয়ো আঁরে কিল্লাই ডাহের। কারণ তোর বড় আব্বু সবসময় ফুল টেম্পারত থাকে। ইয়ান আবার আঁর ফছন্দ ন। বুঝছো না? আঁই হইত ফারি অবা, তুঁই বড় আব্বুরে যে ডরা ডরো, বড় আব্বুর সামনে গেলে তো উগ্গা টু শব্দও গরিত ন ফারো। কি হইতে লাইগ্গো দেখি আস্তে হঅ। ইবারে ডর ন হয়, ইবারে হয় দে রেসপেক্ট। বুঝছো না? এর লইনে তুঁই যাইয়েনে বড় আব্বুরে রেসপেক্ট দি আইয়ো না। আচ্ছা হুদা, কেন লাগাই দিয়ে চা তো? হনো ডইলে বুঝতো ন চার দে মাইয়াফোয়া। ধরো কিন্তু রাখো। চাই, চাই কি ইয়ে। বাবা অনে দুইটা ভাত হাই যাই। চাই ফেললে বুঝছো না? আবরি হারা কিল্লাই? আঁর দাদি নাই ঘরত, যাগই যা। মেজো আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও সালমামণি, অত উজের গরের দে কিল্লাই? গাইল দিতে ফালার আঁরে। আঁরে ডাহা ফাটাই দে। আঁই আইত্তো। ধুর না না মেজো আব্বা, অনরে কা গাইল দে? আঁই আইচ্ছি দে এই মেমসাবরে ডাইবেল্লাই। আব্বু উজের গরের তো, এতল্লাই আম্মু ফাটাইয়ে দে আব্বুরে থামাইবেল্লাই, এই মেমসাবরে ডাইকতো। কিরে ম্যাজিক, আইগেস না লাইনত? এতদিন তো একবার আঁর লই মাতিত ন ফারর, ইজ্জত হমি যার গই তোর। ইয়া বড় আব্বুরে তোর ম্যাজিক দিয়েনে ঠান্ডা গরিত ন ফারর, টুম্পার হাছে আইয়ন ফইজ্জে। শুরু অই গিয়ে গই মেজো আব্বা ইতির। ইনসার আর কিছু ফারস না তুই? কিরে ম্যাজিক, মিনমিন অর দে কিল্লাই? ইবা অইলদে টুম্পা খানর বড় আব্বু বাদশা খান, যাত্তার পক্ষে সম্ভব ন বড় আব্বুর লগে ডিল গরন। এই বাড়িত দাদির ফরে এই ক্ষমতা শুধুমাত্র টুম্পাত্তে আছে। তার জন্য ইয়া মাইয়ে, যা না জলদি, তোর বড় আম্মু তোরে রিকোয়েস্ট ফাটাই দেন না যাইবাল্লাই বুলি। তোর বড় আব্বু কিল্লাই চিল্লার, যাইয়েনে এক্কানা ঠান্ডা গরি আইয়ো। ঠিক আছে, যাই, যাই। চিনি মিনি, চিনি মিনি, চিনি মিনি, ম্যাজিক মামুনি। শাসনা, সামাত্তন। ও সালমা, বত্তে কি আঁরে বেশি গালাগালি গরের না? না, না, মেজো আব্বু, অনরে কা গাইল দিবো আফসারা। ওই ইয়াকুব আঙ্কেল কল গরিয়েনে কি হইয়ে হনে জানে, ইয়ার ফরত্তু দে আব্বু বেশি উজের গরের। সাতো, সাতো হান্ডু। কিল্লাই অনে তোরা আঁর বদ্দারে কল দিয়েনে এইল্লা বিরক্ত গরি ফেলো তো। ইবা উগ্গা গুরা ফারার বেক কিছু লইনে ব্যস্ত থাকে। ইবারে কিল্লাই কল দর তুই? ইয়াকুব বদ্দা কল দিলে আঁরে দিতো। আঁই সামলাইয়ুম যে হনো কিছু। ওমা তুই আঁরে কল ন দর, তুই আঁর বদ্দারে কল দি ফেলর। ইবার উগ্গা প্রেশার হাই গিয়ে গই। আঁই ডরে ঘরত মিদে বইতাম ন ফারির। কি অইয়ে ন অইয়ে আরো গালাগালি শুরু গরিলে কেন বুঝবি? হ্যাঁ? মোবাইল আইনে বেক কিছু একদম বরবাদ গরি দিয়ে, বুঝছো না? এত ইজি অই গেল গই যে হনো কিয়রে কল দি ফেলন। এনে গোস্সা টোস্সা ন আঁর উঅর ন, আঁই কিছু গইজ্জি বুলি মনে ন। ঠিক আছে। এই হদিন জাগা জমি লই এনে হনো সমস্যা ন কি অইলো? অত যেভাবে চিল্লের আঁত্তু তো ডর এহন। বেটির মারকে প্রেশারর ওষুধ দিও তো। ভালো না। আরে মারিতে। চল আঁরা বেগ্গুনে মিলিয়েনে উগ্গা ফুটবল কিনি, ফুটবল খেলা হাইয়ুম। হ্যাঁ, ঠিক কইছ সিকান্দার, কিন্তু আঁরা, আঁত্তু তো টিঁয়া নাই, আঁর টিঁয়াগুন তুই দি ফেলাইত ফারিবি নি ভাই? টিঁয়া আইলে এত্তে তো দি ফেলাইম দেরি। জেরবাজি গরর দে না, কিয়র টিঁয়া নাই দে তোত্তে? 2 দিন ফর ফর নয়া নয়া খেলনা কিনস, আঁই হইত ন ফারি মনে গইজ্জস না তুই? এডে উন, যাবি নি রে? যাইয়ুম তো, হডে? বরাবর এডে, বরাবর হাবাড়ে যাবি নি? আর হাম নাই দে না, আঁত্তু নাই, বড় মামুর লই দেহা গইত্তো যাইতাম। তুই যা গই, যাইয়েনে ফিডর মিকদানাগিন ভাঙাই আ গই। বেগ্গুনে হালি ডরা দে বরাবর টুম্পা ছাড়া। ছিনিমিনি, ছিনিমিনি, ছিনিমিনি। আরে চল, দোয়ানত যাই।